봄나들이 하기 좋은 날씨가 이어지고 있습니다. 오늘 서울광장에도 많은 시민들이 나들이에 나섰는데요. 하늘도 맑고 투명해서 더욱 즐기기 좋았습니다. 다만 크고 작은 산불 사고가 잇따라 발생하고 있습니다. 내일은 제주 남쪽 해상으로 고기압이 다가오겠고요. 북쪽으론 저기압이 머물면서 바람이 강하게 불겠습니다. 특히 오후부터 서해안과 산지를 중심으로 순간 시속 55km에 달하는 강풍이 몰아치겠고요. 북쪽 저기압이 가까워지면서 바람이 더 거세지겠습니다. 동쪽 지역은 건조함이 더 극심해지고 있습니다. 동쪽 곳곳으로 건조 경보로 강화됐고요. 산불 위기 경보 경계 단계가 발효 중입니다. 추가 산불 피해 없도록 조심하셔야겠습니다. 내일도 한낮엔 따스하겠지만 일교차가 크게 벌어지겠습니다. 출근길 서울의 기온이 8도, 양구 2도로 쌀쌀할 텐데요. 한낮엔 20도로 웃돌며 하루 사이 기온차가 20도 이상 크게 벌어지겠습니다. 내일도 전국 하늘 대체로 맑겠고요. 공기질도 깨끗하겠습니다. 내일 아침 기온 보시면 서울이 8도, 광주, 대구 7도 예상되고요. 한낮 기온은 서울이 20도, 대구 24도까지 오르겠습니다. 목요일에는 전국에 비가 내리면서 건조함이 해소되겠습니다. 날씨였습니다.